嗨，大家好，歡迎翻落嚟我 channel。咁咧，今日我就會呢個 transform 呢個 slime，我已經加咗水。我哋今日最主要係水嘅啫。transform 呢個衫，如果你以前睇過，應該係8 out of 10。我哋而家可唔可以睇20 out of 20？咁跟住咧，我已經加咗少少水去 test 下啦。不過咧，我仲要 transform 呢個太 sticky 啦，咁所以我就要等佢唔 sticky。我哋已經 transform 咗一半啦，咁我呢度已經有水啦。咁咧，我而家就會開始 transform 啦。我哋要咧將少少咁樣跌落個水裏邊，少少咁樣，唔好一紮咁樣嘅，少少。Oh my god！少，最好跌晒落去。我已經跌晒落去啦。跟住我哋等一數10秒，1、2、3、4、5、6、7、8、9、10，慢慢拎出嚟。第一 piece 而家都 stretchy 個 texture 會好啲 ，stretchy。My gosh，好啦。Oh my god！ 另一紮出嚟 test 都 OK 嘅，不過我就覺得Oh my gosh！ texture 有啲，佢而家唔黐埋，我哋要整得佢乾咗，然後 texture 好啲再 test 嘅。同埋咧，整咗佢 ，Oh my god！ 好啲。而家冇咁 sticky 同埋 wet 啦。test 下，咦 ，very good。I like it。9 out of 10。嚟多一次咧。我今次大個啲嘅。Again！ Oh my gosh！ 再數10秒，1、2、3、4、5、6、7、8、9、10，再一紮咁拎翻出嚟。Oh my god！Texture is okay I guess。再整乾佢先，同埋冇整得佢哋容易啲。冇咁 sticky 同埋容易啲 shred。Oh my god！Texture 會好啲，同埋冇咁 sticky， 同埋容易啲合翻埋咯。Oh my gosh！That's too wet。而家乾咗啦，乾咗少少 ，yes， 啱好。再 test 下，哇！10 out of 10。不過我而家要整到佢又靚啲啦，同埋咧，你覺得拉佢嘅時候好似呢個白色 slime 咁嘅，不過冇咁 smooth 嘅，冇咁 sticky 嘅。And almost done。
Oh my gosh! Take it! Oh my gosh! You got 10 out of 10. Oh my gosh! I love it. 等一等我 clean up 完啦，下次再見，拜拜。咁如果呢個咧呢個 sticky 嘅話，我就覺得因為我冇 activator 啊，或者啲乜嘢，咁所以咧我哋咁樣咧就難啲整咯。咁冇辦法啦，下次再見啦。Oh my gosh！拜拜。